ప్రియమైన నా నియోజకవర్గ ప్రజలందరికీ, ఈ చుట్టుపక్కల ప్రాంత ప్రజలందరికీ, జిల్లా వాసులకి అందరికీ నా ఒక విన్నపం, నా రిక్వెస్ట్ ఏంటంటే, ప్రస్తుతం లాక్డౌన్ ఇటీవల కాలంలో రిలాక్స్ చేసిన తర్వాత ఈ పాజిటివ్ కేసుల సంఖ్య ఊహించిన విధంగా విపరీతంగా పెరిగిపోతూ ఉంది. కమ్యూనిటీ స్ప్రెడ్ అన్నది చాలా అంచనాలకు మించి స్ప్రెడ్ అయిపోయే పరిస్థితి కనబడతా ఉంది. ఏ వీధిలో చూసినా పాజిటివ్ కేసులు రిజిస్టర్ అయ్యే పరిస్థితి మనం చూస్తూ ఉన్నాం. గ్రామాల్లో కూడా ఈ మహమ్మారి ప్రవేశించడం జరిగింది. ఒకసారి గ్రామాల్లో ప్రవేశించడం జరిగితే మరి అక్కడ ఉండే హైజీనిక్ పరిస్థితుల దృష్ట్యా కానీ, అవగాహన లేమితో కానీ, ఏ రకమైన ఈ స్ప్రెడ్ ఎంత విచ్చలవిడిగా జరుగుతుందన్నది ఊహించడానికే చాలా భయంకరంగా కనపడతా ఉంది. దయచేసి నా రిక్వెస్ట్ ఏంటంటే, ఈ ఉధృతి ఒక 4 వారాల పాటు ఉంటుందన్నది నిపుణులందరూ కూడా హెచ్చరిస్తూ ఉన్నారు. నేను విజ్ఞప్తి చేసేది ఏంటంటే, నా రిక్వెస్ట్ ఏంటంటే, ప్రతి ఒక్కరు ఎవరికి వాళ్ళు 4 వారాల పాటు ఇంటి పట్టునే మనం ఇళ్లకు పరిమితమై ఉండాలని కోరుతూ ఉన్నాను. అత్యవసర పరిస్థితి పని ఉంటే తప్ప బయటికి రాకుండా వీలైనంత వరకు మేనేజ్ చేసుకునేలాగా నేను అందరికీ కూడా